코골이는 수면 중 상기도가 좁아져 나는 호흡소음으로 단순 소음이 아닌 기도 폐쇄의 경고 신호입니다. 소아 10에서 12%가 습관적으로 코를 곱니다. 코골이는 수면 시작과 기류 변화, 소음 발생의 3단계로 생깁니다. 좁아진 기도로 공기가 빨라지며 영구개와 목젖이 진동에 드르렁 소리가 납니다. 코골이가 있으면 산소 공급이 불안정하고 깊은 수면이 깨져 성장 호르몬이 줄어듭니다. 오래 자도 피곤하고 키 성장과 학습 능력까지 떨어질 수 있습니다. 한의학은 코골이를 폐기어와 담음 정체, 열독 상충, 기체어혈의 4관점으로 살핍니다. 변증에 맞는 한약과 침구로 코골이의 근본 원인을 다스립니다. 코골이는 경도와 중등도, 중증의 3등급으로 나뉩니다. 10초 이상 호흡 멈춤이나 청색증, 헐떡임 각성, 심한 성장 지연이 보이면 즉시 진료가 필요합니다. 소아 코골이의 주원인은 편도와 아데노이드 비대입니다. 5에서 7살 황금기의 조기 발견에 치료하면 안면 발달까지 정상으로 회복될 수 있습니다.